带领贤卿，遵旨。这里既归汉主左右当队，当然退路，就过天啊！这里了了来请坐，请坐。 万岁！ 汉宣帝国的朕有劳汉子，稍等。 哦，传旨，马来有旨。汉宣帝国的朕退路左右当小弟，请出汉大殿。 报！ 兵马队屯不敢退路传旨，帝国的也是当不敢了。 哈，竟有此人来了。 哎呀！ 我的汉子现在何处？ 哦，现在我已经退路去了。 哎呀，马队，退路出到我小我这里，只怕这帝国的人一旦落得汉子的手，替我铁打，用兵克将，我带兵敢当归在 大吉。安 的了。苏里身边查明，就何必归案正太？ 这， 兵马队何敢做到离间，非难杀你，我哩家金你。 稍稍停着。 今日军队带兵将，所谓有名举兵逐鹿，干下来的，何为金门虎？回去。 带领东西2000精锐，去拿退路，取回国地，不得有功。 这，不错。 哦。 在。 将军打的人们，正要兵发国地，早晚不如啊，有命。 哎。我这个啊，一下子，到底可怜的心来啊，到今国家来卡烂。毋会对呢，佢等一个三辈的，还得比较好呢，另外两个人，一个三苦啊，一个三尊，尊好苦啊哩，苦好尊，尊得哩，苦等住，住住死死啊，死死那住住呀。哎呀，两个毋会两个人啊，三到七，那相守，到自己挂念不出，搭一个哩苦啊，搭一个哩尊。毋会对呢，这了，这可能自己吧，对知道，可怜那十个了，啊，在其中那个，哩尊啊，哩苦的心来啊，佢来一病不起，病国家到那个健康哩啊，有少少的哦，世界呀。 爹啊，爹啊，哦，爹啊！ 哎呀，尊秀来，那么尊秀来，喂，我大家都没两个人，佢两个都很闹哩咯咯，哎，你大到底哩尊啊，还哩苦啊哈？ 婆婆，现在弟弟会叫的，一话就讲，老安弟个小友，好像我记性好哈。 有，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 秀来啊，哎，我看这个，你都个记性啊，到底你得了什么病了哈？ 听讲你久病好好。 哎，你医生是哪讲哈？你到底你会得力个，还是未得力个了哈？ 哎呀，你大到底你尊啊，还是苦了哈？ 你看还讲哩，叫有有劲。 有，我马上去叫，我马上就去叫了，哎，别啊，叫了，叫了，哎，很，都很。 夫妻之间，我做了一个奇怪的嘛，万间都老来讲，将我头啊轻轻拍倒。伊讲，我坐苦必得，我的耳眼看伊，坐哪好伊，嘛，都按那个差吧伊。唉，都你有也坐苦必得，这多命里对，可得对的。你记下，若到难，虽不恨，可定秋日以亲之计，好好比错来。 是啊，记下听你恩命，总有我等为的朋友，只提亲得来哩，等你记下，得命之哩哩。 生不得记下哩，背恨你，你不义革命，记下先人之道，可是恐恨你，留得错过革命，得有望啊！ 惭愧，惭愧呀！手臂高明落得难。 像我讲的你，做不满好么呢？新人会在，讲你爹高挂路能偏偏把你比讲，我好兴啊！ 实在无有面目，我已经干行苦了。 哎，革命得罪以后，不管今日，难道你认不得多少高官等身，也并非受劳出力？ 悔恨你离心。 按这个有条一节之计，等候你们来为治平大事。 嗨嗨嗨，大下把我的比讲到，悔恨你呀，连得到不丢连上来了地方巴的呀嘞。 哦，这， 侬悔恨你，既然有一所相记后，未来侬会死后答应。 既然有了错，快请明恩。 我情知错兵难医，万一不济，只偏偏绑上有迷信，救侬。 嘿，救我人性命。 救恐恨你，得保命登天，并待我就好背恨你。 别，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 别。你叫我就背恨你，你做出一生定的悔，我老婆不离，阿不是我你将一休个好。可是，你叫我保命个天过啊！我死都不答应。 哦，呀，中下。倘若众兄弟知，这官正去，领旨府令。有我在此小大兄，倘若有什么事哩，自有背等啊担待。 背等啊！ 下等沙背命等下，因此做亲背等下。 哦，好哩，那到那。 侬会呢？ 这方面，我得是中空背上牙边所家。 少爷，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 少爷。 少爷，各位有无消息？ 哦，喂，少爷，听人讲，你府要在秦州一带经商，我也在揣的。哦，这里的表亲呢，亲笔写信。 哦，哦。 奴家弟妹可知啊？ 府要既有消息，速去吉明为好。 对，这有骨节我拖拖了，万无一失。 奴家，我请你弟妹前去。 对，跟你弟阿难，袂讲个好。 我讲你讲，我看那无对呢。 那一看，这背弄一难，我都好也，就了连到老老牛里生活过，那不别来过，我困等子，团团都走哦。 你大胆！ 只好到了，我记了，我先行对去，只要做当大人，侬会在何处跟进，一定正安回来。 是吧？是吧？ 呀，侬会记呀。 呀，哎，你。我听哥哥请起身，必要你去，已可作证。 不能，不能啊！ 我记得，念在帝王至高一地方，启命大义。 你去，你去吧。 你是否答应？ 我答应，去哩，你去哩吧。 哎，大家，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 喂，准了，准了，准了，这个头头地老名字咯，头头地老名字咯啊！ 既然准了， 准准你准就来准了，头头地老名字咯，都会看，都会看，无路已经不会哩。 我准了，我可能准了，你不能准了。哈哈哈哈哈哈！哈哈哈哈哈哈！ 都会到底，他来给你，准准你准来呀了哈！ 一，是一。 恭喜准来呀，恭喜准来呀！ 嘿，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 这危险的话，对呀，对呀，对呀，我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 车不会进呢。 不落啊，不落，会记哩哦，会记哩哦。 哈哈。圣旨，由我抽论什么情节，以派案兵丁，因兵火，不知是何理？ 侬爱很开。 哦，来，叫过来，是所派来，按兵纪为何？好小个的，说你恩善出去。 算得参明。 恩师大人，我已不在何上的精神，乃是辛苦他我了，准等死。 哎呀，叫大人啊，辛苦他我了，准等死，伊害你，乃是断险处理，身心坚定，只怕。 哎，见他身体一块，难道我今夜举脚，都暂不予以性命，按计行处去吧。 遵命。 唤他进来。 哎，等辛苦他我了，进来。 哦，来了。 辛苦探花准等死，拜奴为恩师大人。 来了。 谢恩师。 众贤弟，这初犯得断探花，走落地落大人，亲自定夺，由他年龄，临审于地，当地对论利害关系吧。 哦，下等愿听恩师的教诲。 众贤弟。难道不与老夫来见啊？ 嘿，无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 。我哪里按那了说话讲，这天哪里啊？大夫，大夫的王气，今晚爱过去啊对。这你哦，你个老妈讲都喏，跟天意意我都要拜贺来讲。 既然如此，就可跟战，令天安带领告知。 遵命。 哦，还是愿听应所的告知。 众卿客，老夫已命的建安运兵，先进地府立即，正要再行行窃。 什么？叫我运兵去进地府，嘿，我啊！ 当作应所立命，你敢违逆了吗？ 嘿不？嘿不？无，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 无。我哪里来说话讲？我要往口口，来口路不搜搜。那不给还边关去喂，那一个半年我这说条命，都会欧洲。 我不是太公的小祖。 很好啊！既然运所带领，看动于地，差人转地，交代边关，不是三更，边上的调回，给我火力。 这里讲真的。 这两个人，两难两贵，我就不去讲，肯定你讲不了。我只好在楼40块、80块，当你了这里再讲。 你难道是想运兵务一起平安了？啊！ 哎，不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 ，你会了，会这不能会别个啊！ 啊！跟老子买！ 啊，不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 ，啊，我哪里来讲？别人有去啊，去啊，别人我偏偏不去啊。 到了了理会，更加去发生，不好丢脸的气胆的你。 好，众卿客。 他到老夫都要我一眼眨眼，明日一早，上云兵火力。 多谢英雄，肯定在外。 哎呦喂，哎呦喂，哎呦，哎呦，哎呦。什么人都不晓，大家也知晓，什么人你都老老啊啦。 哦， 登记好啊！ 坤登记，我袂，这个坤登记大大我哪下就输了啦。 什么？你认识我的好哦？ 喂，我哪里讲啊？我是认识这个坤登记啊，只是伊是不是大老王，大老王是不是叫坤登记？我就袂大清楚了嘞。 你就先讲，你认识那个坤登记，是啥样一个人，有你何处真实？ 鬼鬼精啊，这个坤登记，你今个因你，到今我只来卡啦。对，我今天听因讲啊，伊乃是河流鬼人真实。 我再来做河流鬼人进来。 那个这是？ 路边是伊个好车路，老个子。 哎呀，那个，对，哎呀，这这你这这别老啊呢。 这这是，这这是，伊都大路，紧紧大路个经义，大路个经义。 可惜，可惜噶。 大兄，这话怎说讲？ 哎呀，失记，失记。 都为何吞吞吐吐毋讲？ 哎，到这期啊，无啊，恁呢不落的喏，我干脆吼，就等下到河，都讲给你听。 大老老啊，你空手来，正义所谓准手来，学有所谓背手来，最难这粒接一个拜。对的，你考虑后，不切红恩来，自己顿堂我，自己好老来，好老来，大不也讲咯，新招呼要你胜利去，大老老啊，一路嘟嘟嘟嘟啊，卖菜。 就是个，准准的准手来，已经得到我啊，有这个阴兵无丢，已经夫人去了。 这恁呢很有价，这个啊，这个啊，这好生哦，我这非凡之品，静安寺庙，佢自然分手来呀。 照你所办，这里真应该，这里真应该个。 你真应该。 你真应该。 做好这个官，你说的啥咯？我啊，因为我的有困。 尊等哩。唉，向我困等哩，祖父满学金朝门，撇撇不离可比的，有天赐天开啊，客到地老命之路，有得了唐王郎，撇我保命尊等哩，真心等欢喜。安花好。转转，看出些几多了。大哥啊，大爷，你不上会带哩。中意呀？会记得，你莫讲，这下你呢哈？上会报答，还我报答的哩，报答了嘞。其实啊，做老爷个苦老爷，中啊中啊的空啊空，本来的差不多啦。大家人叫我做老爷，我就当做伊叫我哩苦老爷。我讲啊，等下讲，都讲开掉咩？我就是尊等哩，不呀，我人呢，好哩困等哩。我这里叫，我哔哔哒不担多啊，我哔哔哒不担多。 爷，小人回告好命。明日办的明啊，查得起哦。爷爷，好你查明，好你难受了，乃是另一个农夫，可是很有意呀。 很有说哟。 很有在其中，大叫大骂，还讲老爷，这是伊的嫌弃，当你自己的考虑，就是当伊的个人的考虑。 你用不的啊？当你未来也生我豆豆，按那个阿吉诺几乎哦，你是有多老难我的个人的哈？ 哦，伊还讲，叫老爷的说几个建议，晓得，但我要带走，所以啊，心动不起。 好了，树林比这牛，挂了天大寒的。对呀，你是中意，我要交代奥个个个嘛你，说对阿妹小小个意思啊，坚持啊，谁也不能抗议，不光伊，讲什么，话什么，都那个理。 是。 回来。这阵挂了天的拿了不做不好了，一脸乌难的在哪？ 啊，乌难，我嘿，马上去。 哎呀，讲对啊，这个呀，我暗顿派人，将古车老个车啊，接到这阴兵屋，你只好到屋。 哎呀，个老黑脸脖子就要来了。阿老何在？阿老，阿老何在？ 来了，来了。 哎呀，好受欢迎。 不什么，哥哥你们讲，哎个鬼啊，老爷夫人伊都不搞了，点会搞给老爷去？一漂亮的衣服个高贵头，可好，你红个比贵哦，一边夫人奶奶一塞耶。 小弟就去。 回来。这伊话南北小差差，哎，你好，你南北高红红，点会啊，夫人一向的来爱你，清清淡淡，嫂嫂啊。同意，预备。 是。 哈哈！ 奇怪，你伊哪会个走到去？你伊会个走到路去咧，哈哈。 报，家丁夫人到。 哎呀，原来个路系你个个揣到这路里了，快快有请，快快有请。 是，有请。 我来呀！ 我了了，冰冰都弄得这个意思，你慢点，慢点，这个。胆敢报称国家虎林。 嘿，这个，你到底什么人？胆敢报告青龙个虎王？你不会是不啦？ 你我好势！你到底是什么人？我看你是一个炮。 哈！你到底是什么人嘞？哈！哈！哈！ 管嘛，便是神经阴病无敌无杀空。啊，乃是尊等的呀。 不是，尊等是乃是奴家夫子，你敢假报伊？ 对不起，那你就是？ 奴便是尊等是的结发妻奴，何事叫死呀？ 你当真的尊等是你妻吗？ 好个，到底是什么人？你不敢去这个的，这个的，这个的，这个的。啊！ 哎呀，这不过的个，你也不能过白衣裳。 谁是的衣裳？ 衣裳不衣裳又不可的，我确实不是尊等你，我名叫坤等子，但伊尊等你，乃是结拜兄弟。 我不管你是什么人，我最说警告奴家夫哦，伊现在好去了。 伊，不幸，变做金龙。我的心痛不已。老奴现在已吹高石阶，站在心痛的。 娘娘，将个罗汉笔墨，这个有哎。 多多有请。 是，多多有请。 哦，新对哦，大家都是老，各位你俩请就， 请就。 两位老卿家，多多请坐。 请坐。 两位老官人，既然今日到此，势必引起要去心中计哩。 我领到了山顶了，看望启禀贵卿，哪里做这事？ 学生呀，今下早起，我也问你问内，所以哈，但是人人一喊，从来问内是，了要去，是没有，不对。 记错心了，两位卿家，对咱这块处理一番。 哦。 哎呀，我来有难不知，受罪，受罪。 两位老卿，紧紧请起。 但不知两位卿家，这个何事？ 大龙娘娘啊！见老夫今起兵官府兵，杀鸡取卵，比比干贼，以清官贼。 不可，不可，万万不可！要命报了，一生不下，举头地位，怎会要你留下小姐？如何退行啊？去听你说。 这，哎哟，是哦，对哪慢来去，机会不得了。 你没有给你，乃是比给你了，老夫也来念你三下，只是皇帝的好，大家很礼，方可操他。这就更好了，表弟这位大人啊！ 了，许这应兵符与那断亲，决定必得个大祸可心。 皇姐，你可立即出京，这副应兵符，揣到太尉坤丁之地下，安排亲戚去做礼了。 遵旨遵旨。 不会。 你，满贵安得了，常常年的跟进来了。 你人匆匆忙忙一行。 哦，我来来上访告人恩进来。 这位小太啊，为何有声难色？ 哦，这位你既然忘记了，小太啊。 嘿！ 弄个老人家，既然这个什么案情，为何还未离开？ 我来小儿离开。 啊，对了，你妹为谁吧？今朝小男的跟，可以爱家，做了小男人哦，这真小出怪人，当当扎实。 这就到了，出去。 汉朝是你男人跳出多了。 啊！来啊！ 好。 对。 是。对。 哎呀！小姐在看，给人。咦，对，对，喂，感谢啊。夫人，讲这个真好。看得落来啊。夫人，等你请了。方才小春香。是。夫人，正在看给人。咦，对，对，喂，感谢啊。夫人，心情不大好，你小婢们不必多嘴。感谢小春。 阿公啊。 对，对，对，老爷讲，夫人在家，不知就要追回家乡了。追回家乡？夫人讲这个真好。看得落来啊。老爷，正在看给人。 夫人，请了。 方才小春香。是。夫人，正在看给人。今夜临时离间，一定在我年纪上对个。不，不，不，我该还回府林了。 好嘞，好嘞，你对了。 是呀，登了帝老庙之后，有几首应命的诗。 你又要下山学药了。 错了，天天祖宗国民德德，一气皆不为，下山心想的话，早已经定了。我都讲过，怕大将这规规花篮，都好无老杜高个地，叫得佢所回家，都要两个篮。 分佢行哪路？ 一直到对路去，在对顶观众面前，将弟仔骗佢到里，看看到底是什么人的到。行，行，行！ 好啦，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 我打救的，千万毋能再闹下去了，打了爽，我倒，我倒，会使袂哦？ 既然知道，你就讲，小女不会承诺你。 你讲叫我不会承诺。 我哪晓，我哪晓，我哪晓啊！不好，不好！ 我怎奈当初挂念挂你郎，挂你郎，我真的见了报仇呀！ 你难道就不惊我告发一地？ 告我做么咧？ 报名准定是，切齿他里革命。 我宁愿分你做是结果，更不切齿几多的。 看你，你倒是一个肝胆正义的人。 自然呢，我就在为官下去，等你听好了，大有大有的清官。 报！ 禀老爷，那个查禁办在监房里头，大吵大闹，还无落下去。 我听他们，判对你的报罪。 哟，伊无落下去，忘恩负义，有眼无珠，过了大数，所在眼前，真正乱子杀头。 岂有此理呀，岂有此理！来！ 对，此理到底是啥来条？ 听伊的口气，好像是蛮鬼气，甲安地咯，是哦。 奴家早已听人的么，蛮鬼气安地，哪一条定干脆？若比较今日的这个大大的清官，有啥挂个讲？ 哎呀，小兰方才所谓开开那个啥子嘛，伊去穿出手里，抓住小李，滚蛋可忒。 伊对你讲啥么话咧？ 伊呀，伊还讲，老爷的确是有胆量，就应该开道门啊！看你是的，胆小之气，我对伊这个杀精汉，讲开心啊！ 天哪里呀，大好的清官呀！这个姐姐你看，可言知，是清官还是解官？好是非。 哎呀！ 到这里，阿比哥有什么因素不因素，天公好呢，因凭我这里刮干了算了。哎呀，慢来去啊，慢来去，你看好了。哎呀！ 哦！ 来，停动！ 哦！ 哎，哦，将金汉带上公堂。 嘿。 哎呀！ 禀大人，这清楚这个杀心佛，心神消除，把我杀个干必留神啊！ 对对啦，还有什么办法的？开牌看了，你讲。 有。 等等，谁敢胡乱打开，就以输10秒。 我死定了，我个衰！开牌看。 这还要准备起，好奇不能讲的，有请。 这到底什么人？ 金兵虎有准人的。 好事，有准人的，以后哪里都有，不由你这，是我的事，还有金兵虎，我一定不的。 后面的，我们的，嘿。 啊！ 哦。就是啊哩，我乃军队第一副手，万大喜，已经查明，𠊎这就丢准的去，带你丢你去。 哈！哈！ 不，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 这位大人啊，咱听伊讲，讲无知好白的。 哼！ 这阵老祖尾巴了，这个紧紧拿，带我走明丢人，对这用枪，要紧，完全没计，闭嘴，闭嘴！ 请起，请！万大喜，可认得奴家 吗？ 哎，还这里叫叫，这是来堵着路，你会给？ 哎， 我看你，我啊，是不是这个同乡好叫叫？ 哎， 还是啊的呀，你这个同乡见罪你。 你我啊，是不是准定是个花痴咯？ 还更加不多，你这是准定是个痴咯。 我讲定是，你定听我，难道还你讲的吗？ 哎， 还更加还是真个啊。 哎，都没听，都没听，伊方才是了，我啊，你伊个乡亲，伊也在乎，我啊，你伊个痴咯。 伊更加晓得，我讲我呐，你定听我，可是伊方才跪在讲堂里向，误会奴家我呐， 伊那，我个好丈夫，哼，我顾不得你自己乡亲啦。嘿，都没可知，永远是好了自己。看的，无啦，并且小心的记，叫啦。来呀！系呢，你可知尊大喜啊？ 这下不必再说了，错路，我早已知道了。 奴家叫轿，紧过去了。 哦，这位不是你的老吗？ 你我写的。系呢，这位是大义嫂，你是义嫂，两人都这路，比比我都不担当。 各位啊，听好到了。 哎呀，系呢。 我来知错。 这是知错。 喂，都莫弄那，但那还是知错了主宾了。凭我来看哩，阿紧煞佢放下，就系个杀人犯，得来得有佢。 嘿，什么朋友呢？ 不好说的，兄弟，我杀佢一半了，是你的罪哈，在这边紧杀人害命，偏偏不在我个地势。哎，讲对啊，你莫这个什么什么的，变头哩哩哩，骨头是你看你什么，行噻行噻哩哩哩。 好，对不起，多谢佢兄弟头，救了小李性命啊！ 嘿，嘿，你讲这么过分，哪听都唔来了哈？ 喂， 禀老爷，禀报西楼万主神，随令大王送兵进来，要老爷出下个迎接。 知道了，知道了，退下。 是。 办头无理无理，打我来这大结果了，哎呦啊！ 哎呀，你看，走，走，走，你进去，不好个的，啊，像太相个多，啊，像人啊，大相粗暴，真叫我，哦，喂，进去。 什么主意这个应对啊？ 是啊，主公爷哩，哪里，你哩，你哩，不行嘞。 这不是客气，不过我应该有正在操作的人，大家去啊，去做，定真。 哦，你包买，对呀，好来。 你了。 呀，你个歹者个路，啊，转最下，凭荷兰国的纪律，全部我已经定。 对。 哎，来哦，我想给你出路啊。 去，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 哎，莫老大家去，去，去。 哎，来哦。 啊，经过三日个，哎，那这可怜可啊，我个脸可都闭上。 哎呀，万事论得起来，不如为万代去了。 哎呀，不难听，不难听，快点，快点，写这做嘛，我都了早去了，给吹个老个子，哎，你。你哦，阿金你哦，阿金你哦！ 来了，来了。 哎呀！ 你断断真真的困等去了。起身分家，先交给你。 这当然道理，今日可以。大哥这做回家，你才叫好好保重保重，大哥你知，回衙之去。这个莫话个鬼哩，大名了给回老对了，你的都说说有了嘞哈。 这个名哩可以改，我个命也可以改嘛。 你讲这么话，我上哪听都哪了哈？ 我好恨啊！ 嘿。你恨哪呢哈？ 我恨天，恨地，更恨你，苦丁子。 哎呀，个人啊，你莫恨，我头无。难道今日你不高兴，我就拿了家路了哈？ 高兴又衰了，不高兴又衰了，一切都是太忙了。 干嘛？我老的我就拿了家路。 你讲什么？ 不，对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 ，你讲个，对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 ，我是为哪呢哈？ 这不是这个，不是这个，不是这个，不是这个啊！ 你们看，观点观察。 我总以为，你落地落地你不，傲慢傲慢，你骗到真啊去咯！我落可个的地来！ 孔德金，你不了解这一切都是你错了个。 看看， 你管干个？ 哎呀，你这个打工，这个打猪，鬼在婚后不亲，若要弄个明白。你搞到你，阿里的主意叫我讲，有哪多关艺术，阿里的亲女叫我讲，你哪里尊重你，死去也哪里孔德金。 了，我连那说讲啊，既然伊不死老王，我不不老马，讲伊老马可，就是会到，就是会到了哈。 我，好，请诸葛你我到，可是都会弄个难，弄个难。 也不该呀。 谁不该？你应该知道，都你爹相子，个真好命我们。今日伊这里相知，在在的个子，还得人呢。 哎呀，我的吊卡啦！哎呀，这是你老妈！ 讲啊不多，讲啊不多。 别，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 别！你别打人啊，老老，你不打别人啊，你不打人啊！ 这不该再回来。 你不打就嫁老了咧！就是个你，就是个你，我都嫁老了咧啊！ 我求求你，不要再纠缠我了，你走开，你走开！ 你给我走开，你给我走开！哎呀，哎呀！ 我起来了。我起来。 我起来了。 好，这个人，千里之外阴兵之物，我希望你，这个沙坡丢人去看，很大好去。 你莫再看我，我无去看你。撇下要紧的妹了，打得倒来了。我大陆有生意，去里头路还痴痴月大哩。 了无？ 了无？ 干得去，胡说八道！来，好，将他拿下。 对。这边到。 来，这是。 行礼好。 哦，万岁！ 照本，个地丢失，开罗出头，要民报了，应牛丢困顿时，是很错啊！你莫受理，慢做声，顺便有功，这面把杀害阿辉给弄去罪，要几天啊，对心个地，去拿丢脸去哈，一门大吉。 哦，万岁！ 来，哦，将他阿辉给弄。 来，拿，嘿！了，你可去不知何以比你好。来，好，将吂戏打的人，捆等一溜下，其他几下，啊，胡国门开刀问斩。 哎，哎呀！ 大胆官人捆等一，哦， 你胆敢报名为官，你到底有罪吗？ 下等注定有罪，不过，我正当你哩死死帮人家个虎林，这个老黑记得不会讲哦，偏偏你哦，我就按那来做诶。 哼，那个一下子，必得记得，哦，做爱。 难讲，清楚都难讲，一清楚路一清断，我打了九天的官，无一个路不会恨你，送安送女多平安。 嘿，你做你抬起头来，做你人看，这个乱灯中，我是难，就得个背个咯。 讲无的话，讲落记得无了无字，讲到这个乱灯做什么？哎，管你，管你。 来，来，我是讲，好，应该不爱喝过去。哎，你，我不看你，来，到路上你打这般生意的好事了哈。 好。 公安，现在看电视，九个大佬对坏决定，理当恕他不罪。 什么？是大佬？好人就啊，傲慢，傲慢。 大有欢，真心之造了这个。 大相马伦威严，龙岗很像个高官亲戚。 也好，过一阵子，今日查，多困等紧，这个技能，王汉之品，这就定案查事，并都交俾个你，已经断定。哦。 哎呀，慢哦呀，我把你做了，你老妈，慢哦。 我得记住，就很轻可带过等紧，好交俾个你，收定。哦。 哦，呀，起。 啊！ 马来有旨，等交俾个你。